ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲއަށް، ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތިޔަބޭފުޅުންގެ ތެރެއިން ކިތައް ބޭފުޅުންތޯ ރަމަޟާން މަހު ކީރިތި ރަސޫލާގެ ސީރަތު އަޑުއަހަނީ؟ އޭގާ ބޭނުންކޮށްފައިވާ ރީތި ލަފްޒުތަކާ ފަށުވި ޢިބާރާތްތައް އަޑުއިވުމުން ތިޔަބޭފުޅުންނަށް ކުރެވެނީ ކޮންކަހަލަ އިޙްސާސްތަކެއްތޯ؟ ގައިމުވެސް އަޅުގަނޑު ހިތަށް އަރާ، ދަންނަ މީހުން ބޭނުންކުރަންވީމާ، ދިވެހި ބަހުގައިވެސް ބޯކޮށް ރީތި ނަލަ ލަފްޒުތައް އެބަހުއްޓޭ. 4 ލައްކައެއްހާ މީހުން ބޭނުންކުރަމުންދާ މި ބަހުގެ ރީތި މުއްސަނދި ބަސްކޮށާރާ މެދު ވިސްނާލުމުން ހަމަ ކޮންމެ މީހަކުވެސް ހައިރާންވެ އާޝޯހުވާނެ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފްކޮށްލާނީ މި މައުޟޫޢަށް، ދިވެހި ބަހުގެ މުއްސަނދި ބަސްކޮށާރާ ބެހޭގޮތުން. އާދެ، އަޅުގަނޑުމެންގެ މާދަރީ ބަހުގަ ދިވެހި ވެއްޓާ ގުޅިގެން އެތައް ޚާއްޞަ ލަފްޒެއް އައިސްފަ އެބަވޭ. ގޮނޑުދޮށްތަކުގެ ސަރަހައްދުތަކާ ގުޅިގެން އަންނަ ލަފްޒުތަކުގެ އިތުރަށް، އެއްގަމުން މި ފެންނަ ޗަސް ބިންތަކާ، ކުޅިތަކާ، ފާތަކާ ގުޅޭ ލަފްޒުތައް ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ހިމެނިފަ އެބަވޭ. އެންމެ ފުރަތަމަ ތިޔަބޭފުޅުން ހިންގަވާ އަޅުގަނޑާއެކު އަތިރިމައްޗަށް. އަތިރިމަތިން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ކަނޑުފަޅުގެ އެކި ސަރަހައްދުތައް. މޫދާ، ވިލު، ހާހަލާ، ގިރިގިރި، ކަނޑިންމަ، ކަނޑުއޮޅި، އާދެ، މިފަދަ 40 އެތައް ލަފްޒެއް ހަމައެކަނި ކަނޑުފަޅުގެ ސަރަހައްދުތަކަށް ދެވިފަ އެބަވޭ. މީގެ އިތުރަށް ކަނޑުފަޅުތަކު ސަރަހައްދުތަކުން މި ފެންނަ ދޯނީގެ ބައިތަކަށް ވެސް އެތައް ހާސް ލަފްޒެއް އެބަވޭ. ކުނބު، ހުންގާނު، ދިރުނބާ، ކަފިމުލަ، މިފަދަ 70އަށް ވުރެ ގިނަ ލަފްޒުތައް ދޯނީގެ ބައިތަކަށް ވެސް ދެވިފަ އެބަވޭ. އާދެ، މިފަދަ ލަފްޒުތައް އެކުލެވިގެން ދިވެހި ރަދީފުގަ 37 ހާހާ ގާތްކުރާ އަދަދުގެ ލަފްޒުތައް ހިމެނިގެންދާއިރު، އަދި ކޮބައިތޯ ދިވެހި ރަދީފުގަ ހިމެނިފާ ނުވާ ލަފްޒުތައް ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ހިމެނިފާވާއިރު، އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހި ބަސްކޮށާރަކީ ވަރަށް ވެސް މުއްސަނދި ބަސްކޮށާރެކޭ. އާދެ، ކާބޯތަކެތި ތައްޔާރުކުރުމުގަ، ކާބޯތަކެތި ރޯފިލުވުމުގަ ވެސް އަޅުގަނޑުމެން ބޭނުންކުރަނީ ތަފާތު އެތައް ހާސް ލަފްޒެއް. އަޅުގަނޑުމެންގެ ބަހުގަ އެބަވޭ ފިހާ ތަކެތި، ތަޅާ ތަކެތި، ބޯކުރާ ތަކެތި، މޮޑޭ ތަކެތި ވެސް، ހިލާ ތަކެތި ވެސް. ބަލަވަލައްވާ، އީދަށް ރޫސިޔާބަތް ކައްކަނީ، މެޓާގަނޑެއް ނަމަ ހިލާނީ، ރޮށި ފިހާނީ، ކައްކަނީކީއެއް ނޫން އިނގޭތޯ؟ ކޭކު ފަދަ ތަކެތި ވެސް ފިހާނީ ނުވަތަ އަޅާނީ. އާދެ، ކާބޯ ތަކެތި ތައްޔާރުކުރުމުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ މިފަދަ ތަފާތު ލަފްޒުތަކުން ވެސް ހާމަވެގެން މިދަނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން، ދިވެހި ބަސްކޮށާރުގެ ފުޅާކަމާ ރީތިކަން، އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ މި މުއްސަނދި ބަހުގަ ތަފާތު އަދަބީ ބަސްތައް ވެސް ހިމެނިފަ އެބަވޭ. މާނަ ފުން ރީތި އަދަބީ ބަސްތައް ހިމެނިފަ އެބަވޭ. އަދި މި ބަސްތައް އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތަށް އެބަ ބޭނުންކުރެވޭ. އެއީ ޒާތީ ގޮތުން ގަލަން އެޅުމުގެ ގޮތުން ވިޔަސް، ނުވަތަ މީހަކަށް މިސާލެއް ޖެހުމުގެ ގޮތުން ވިޔަސް. އަދި ތަފާތު ބާވަތްތަކުގެ އަދަބީ ބަސްތައް ވެސް މި ބަހުގަ އެބަ ހިމެނޭ. ވަށްބަހާ، މަޖާޒީ ބަހާ، މިސާލު ބަހާ، ހަރުބަހާ، މުސްކުޅި ބަސް. އާދެ، އަޅުގަނޑު މިސާލުތަކެއް ދަންނަވާލާނަން. ހަނދެއްފަދަ މޫނު، ޖަނބު ކޯތާފަތް، މީ މިސާލު ޖެހުމުގެ ގޮތުން އަޅުގަނޑުމެން ބޭނުންކޮށް އުޅޭ ބަސްތައް. އަހިވަކާ ޖެހި އަހިވަށް ފާވާނެ، ވެހޭތާ ފެންނަގާށޭ، މީ ނަސޭހަތުގެ ބަސްތަކުގެ ގޮތުގަ އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ބޭނުންކުރަމުން އައި ބަސްތަކެއް. މި އަދި މަޖާޒީ ބަސްތަކަށް ބަލާލާއިރު، ބޮލަށް އެރުން، މިފަދަ ލަފްޒުތައް އަޅުގަނޑުމެން ބޭނުންކޮށް އުޅެން. އާދެ، މި މާނަ ފުން ބަސްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމާ ކިޔުންތެރިކަމަށް ވެސް، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމާ ވާހަކަދެއްކުންތެރިކަމަށް ވެސް އިތުރު ފޮނިކަމެއް އެބަ ގެނެސްދޭ، އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދޭ. އާދެ، އަޅުގަނޑުމެންގެ ބޭސްވެރިކަމުގެ ބަސްކޮށާރަކީ ވެސް ހަމަ އެހާމެ މުއްސަނދި ބަސްކޮށާރެއް. މިގޮތުން ބޭސްވެރިކަމުގެ ތަފާތު ބާވަތްތަކަށް، މި ބާވަތްތަކުގަ ބޭނުންކުރާ ބޭސްތަކަށް އެކި ހާއްސަ ލަފްޒުތައް ދެވިފަ އެބަވޭ. މިނާ ބޭހާ، ރުއްގަލު ބޭހާ، ހުވަނދު ބޭސް، އަސްކަނޑު ބޭސް، މި ބޭސްވެރިކަމުގެ ބާވަތްތަކަށް ދެވިފައިވާ ނަންތައް. އަދި މި ބާވަތްތަކުގަ ބޭނުންކުރަމުންދާ ބޭސްތަކަށް ދެވިފައިވާ ނަންތަކަށް ބައްލަވާލައްވާ. ތަކޫއަކު، ކައްބާބު، ފޮނިތޮށި، ހިތިދަމުއި، ކަޅުދިރި، އާދެ، މިފަދަ އެތައް ލަފްޒެއް ބޭސްވެރިކަމުގެ ބަސްކޮށާރުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މިކަމުން ހާމަވެގެންދަނީ އަޅުގަނޑުމެންގެ މުއްސަނދި ދިވެހި ބަހުގެ ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، ޝައްކެއް ވެސް ނެތް، އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް ވަނީ ނުހަނު މުއްސަނދި، ނުހަނު ފުޅާ، ފުރިހަމަ ބަސްކޮށާރެއް ލިބިފަ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް މި ބަސްކޮށާރުގެ މުއްސަނދިކަން ތަޞައްވަރެއް ނުކުރެވޭ. އެކަމުގެ އިޙްސާސެއް ނުކުރެވޭ. ކީއްވެތޯ؟ މި ލަފްޒުތައް އެނގިފަ ނުވާތީ، މި ލަފްޒުތައް ބޭނުންކުރަން ނޭނގޭތީ. އެހެންކަމުން ލިޔުންތެރިކަމާ، ވާހަކަދެއްކުންތެރިކަމަށް އިތުރު ފުރިހަމަކަމެއް ގެނައުމަށްޓަކާ، އަޅުގަނޑުގެ އުއްމީދަކީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ދިވެހި ބަސްކޮށާރު ރަނގަޅަށް ދެނެގަނެ، ބަސްތައް ބޭނުންކުރުމަށް ދަސްކުރާނެ ކުދި ބަޔަކަށް ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.